بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ތެދުވެރިކަމަކީ މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ނެތެމުންދާ ނުވަތަ ވަރަށް މަދުވެސް އެއްޗެއް. އޭނަގެ ބަހާ ޢަމަލުގަ ތެދުވެރިވާ މީހުންގެ އަދަދު ދުވަހެކޭ ދުވަހަކަށް މިދަނީ މަދުވަމުން. ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަކު އަނެކަކަށް އޮންނަ އިތުބާރު ވެސް މިދަނީ މިކަމުގެ ސަބަބުން މަދުވަމުން. އެތަކެއް މައްސަލަތަކެއް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރޭގަ މިކަމުގެ ސަބަބުން އުފެދިގެން އާދޭ. އާދެ، ތެދުވެރިކަމަކީ ވަރަށް ފުޅާ މާނައެއްގަ ބޭނުންކުރެވިދާނެ ބަހެއް. އާދެ، އަޅުގަނޑުމެން ﷲ އަށް ތެދުވެރިވާން ޖެހޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތެދުވެރިވާން ޖެހޭ، އަޅުގަނޑުމެންގެ ވެރިންނަށް ތެދުވެރިވާން ޖެހޭ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް ތެދުވެރިވާން ޖެހޭ، އަނބިން ފިރިންނަށް، ފިރިން އަނބިންނަށް ތެދުވެރިވާން ޖެހޭ، އަދި އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް ތެދުވެރިވާން ޖެހޭ. އެ މުޖުތަމަޢުގަ ކޮންމެ ފަރުދަކުވެސް މި ތެދުވެރިކަން އޭނަ ގައިގަ ހަރުލާފަ ހުރިކަމުގަ ވާނަމަ، ވަރަށް ގިނަ ކަންތައްތަކުން ސަލާމަތްވެ ރައްކާތެރިވާނެ. މުޖުތަމަޢު ތެރޭގަ އަމާންކަމާ އޮމާންކަން އޮންނާނެ. އާދެ، އެމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަކީ ޖާހިލިއްޔަ ޒަމާނުގަވެސް، ޖާހިލިއްޔަ ޒަމާނުގެ މީސްތަކުން އެކަލޭގެފާނަށް އިތުބާރު ކުރޭ. އެކަލޭގެފާނުގެ ތެދުވެރިކަމުގެ ސަބަބުން މަޝްހޫރުވެވަޑައިގެންފައިވާ ބޭކަލެއް. އާދެ، އެމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތު މި ބިނާވެގެން ދިޔައީ މި ތެދުވެރިކަމުގެ މައްޗަށް. އެއްފަހަރަކު މަދީނާގަ މެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނގުރާމައެއް ދާން އިޢުލާން ކުރައްވަނީ. އެއީ ހިޖްރައިން 9 ވަނަ އަހަރު. އަދި މި ހަނގުރާމަޔަކީ މެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙަޔާތުގަ ކުރެއްވި އެންމެ ފަހު ހަނގުރާމަ. އާދެ، ރޯމަނުންގެ ރަސްގެފާނު ހިރަޤަލް ބޮޑު ލަޝްކަރެއް ތައްޔާރު ކުރައްވާ ޚަބަރު ލިބިވަޑައިގެންނެވުމުން، މެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުސްލިމުންނަށް ހަނގުރާމަޔަށް ތައްޔާރުވުމަށް އަމުރު ކުރެއްވި. އާދެ، ދުވަސްވަރަކީ ހޫނު މޫސުމުގެ އެންމެ ހޫނު ގަދަ ދުވަސްވަރު. ކާ އެއްޗެއް މަދު ދުވަސްކޮޅެއް. ހަމަ އެއާއެކީގަ ކަދުރު ދޮންވެ ފައްކާވާ ދުވަސްވަރު. މާނަޔަކީ ހަނގުރާމަޔަށް ގޮއްސިކަމުގަ ވާނަމަ، އެނބުރި އަންނައިރުގަ އެ ކަދުރުތައް ހަލާކުވެދާނެ. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ތައުބާ ސޫރަތުގަ އެތަކެއް އާޔަތްތަކެއް ބާވާލެއްވި، މި ހަނގުރާމަޔަށް ދިއުމަށްޓަކާ، ހިތްވަރު ދެއްވުމަށްޓަކާ އެތަކެއް އާޔަތެއް ބާވާލެއްވި. އަބޫބަކުރުގެފާނު އެކަލޭގެފާނުގެ މުޅި މުދާ ހަނގުރާމަޔަށް ތައްޔާރުވުމަށްޓަކާ ޞަދަޤާތް ކުރެއްވި. އާދެ، މިފަދަ ހަނގުރާމައެއް މީ. އާދެ، އެހެންނަމަވެސް، ކަޢުބު ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު އަދި އެނޫންވެސް މުސްލިމުންގެ ތެރެއިން ބައެއް ބޭކަލުންނަށް ހަނގުރާމަޔަށް ނުދެވުނު. އާދެ، ކަޢުބު ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު އެ ވާހަކަ ކިޔާދެއްވި. އެކަލޭގެފާނު ވިދާޅުވަނީ، މެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާންމު ގޮތެއްގަ ހަނގުރާމަޔަށް ދާން ތަނަކަށް ދާން އިޢުލާން ކުރައްވާ ކަމުގަ ވާނަމަ، އެ ތަނެއްގެ ނަން ނުބުނެ ތައްޔާރުވުމަށްޓަކާ އަމުރު ކުރެއްވޭ. އެހެންނަމަވެސް، ދާން ޖެހޭ ދުރު ރާސްތާ ދުރުވެފަ، އޭގެ ދަތި ދުވަސްވަރަކަށްވުމުން ދާން ޖެހޭ ތަން ވެސް އެފަހަރު ބަޔާންކޮށްދެއްވިއޭ. ތިމަންމެން މިދަނީ ތަބޫކަށް ކަމަށް ރަނގަޅަށް ތައްޔާރުވުމަށް އަމުރު ކުރެއްވިއޭ. ދެން ތިމަންކަލޭގެފާނު ވެސް ތައްޔާރުވެވަޑައިގެންނެވީމޭ. ދާނެ ސަވާރީއެއް ހޯދާ ތައްޔާރުވެވަޑައިގެންނެވީމޭ. އެހެންނަމަވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ނުކުމެވަޑައިގެންނެވި. އެކަލޭގެފާނު ހީފުޅު ކުރެއްވުނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ނުކުމެ އެއްދުވަސް ދެދުވަސް ދަތުރު ކުރިކަމުގަ ވީނަމަވެސް، އެކަލޭގެފާނަށް ފަހުން ލަޝްކަރާ ބައްދަލުވެވިދާނެ ކަމަށް. އެ ބޮޑު ލަޝްކަރެއް ދާނެ ވަރަށް ގިނަ އިރުތަކެއް ވާނެ. އެކަލޭގެފާނު ތައްޔާރުވެވަޑައިގެން ހުންނެވި. އެގޮތަށް އެކަލޭގެފާނު އުއްމީދު ކުރެއްވި. އެހެންނަމަވެސް، އެހެން ހުއްޓާ ވަގުތު ފާއިތުވެގެން ދިޔައީ. ދެން ޔަޤީން ކުރެވުނީ، ދެން ދަތުރުކޮށްފަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބައްދަލު ނުވެވޭނެކަން. އަދި އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންމެން މަދީނާގެ މަގުމަތީ ބަލާލާފި ކަމުގަ ވާނަމަ، މަދީނާގެ މަގުތަކުން ފެންނަނީ މުސްކުޅިވެ ނުވަތަ ޝަރުޢީ ޢުޛުރެއްގެ ސަބަބުން ހަނގުރާމައިގަ ބައިވެރި ނުވެވޭ ފަދަ ފިރިހެނެކޭ، ނުވަތަ މުނާފިޤުކަން އެންމެން ދަންނަ ފަދަ މުނާފިޤުންގެ ބައެކޭ ހަނގުރާމައަށް ނުގޮސް މަޑުކޮށްގެން މިތިބީ. އާދެ، އެކަލޭގެފާނު ހިތާމަ ކުރެއްވި ކަމާ. އެހެންނަމަވެސް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެނބުރި ވަޑައިގަންނަވަންދެން އެކަލޭގެފާނު މަޑުކުރެއްވި. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެނބުރި ވަޑައިގެންނެވުން ފަހު، އެކަލޭގެފާނު އާދަކޮށް ކަންތައްތައް ކުރައްވާ ގޮތަކީ، ދަތުރެއްކޮށްފަ އެނބުރި މަދީނާއަށް ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ މިސްކިތަށް އަރާ ދެ ރަކުޢަތް ނަމާދެއް ކުރައްވަނީ. އެއަށްފަހު ދެން މީސްތަކުންނާ ބައްދަލު ކުރުމަށްޓަކާ އެކަލޭގެފާނު މިސްކިތުގަ އިންނަވަނީ. އާދެ، އެކަލޭގެފާނު މިސްކިތުގަ އެގޮތަށް އިންނެވުމުން އެތަކެއް ބަޔަކު އައިސް ޢުޛުރު ހުށަހެޅި، ތިމަންނަމެންނަށް މިހެންވީއޭ، އެހެންވީއޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޚްލާޤަކީ ޢުޛުރެއް ހުށަހަޅާފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު އެ ޤަބޫލު ކުރައްވާނެ. އޭގެ ތެދު ދޮގު ﷲ އަށް ޙަވާލު. ﷲ މޮޅަށް ދެނެވޮޑިގެން ވަނީ. މީހަކު ޢުޛުރެއް ހުށަހަޅާފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ޤަބޫލު ކުރައްވާ. 80 އެތަކެއް ބޭކަލުން ޢުޛުރު ހުށަހެޅުއްވި. އާދެ، ކަޢުބު ބިން މާލިކް ވަޑައިގެން ދަންނަވަނީ، ވަޑައިގެންނަވަމުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ކީއްވެތޯއޭ ހަނގުރާމަ ވަޑައިނުގެންނެވީ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނަގެ އެއްވެސް ޢުޛުރެއް ނެތޭ. ތިމަންނަގެ އެއްވެސް ޢުޛުރެއް ނެތޭ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މީނަ ތެދު ހަދާފިޔޭ. ޞަޙާބީންނަށް ދަންނަވަނީ، މީނަ ތެދު ހަދާފިޔޭ. އަދި މުސްލިމުންނަށް އަންގަނީ އެކަލޭގެފާނާ ގުޅުން ކަނޑާލުމަށް. ﷲ ތަޢާލާ ވަކި ގޮތެއް ނިންމާފުމަށް ދާންދެން އެކަލޭގެފާނާ ގުޅުން ކަނޑާލުމަށް އަންގަވަނީ. ވާހަކަ ވެސް ނުދެއްކުމަށް. އަދި ކީއްތަ، އައްސަލާމު ޢަލައިކުމްއޭ ކިޔާފަ ސަލާމް ގޮވައިފި ކަމުގަ ވީނަމަ، އެ ސަލާމްގެ ޖަވާބު ވެސް ނުދެއްވުމަށް. އާދެ، އެކަލޭގެފާނު އެގޮތަށް ރުހި ވަޑައިގެން، އެނބުރި ވަޑައިގެންނެވި. އަދި އެކަލޭގެފާނު ސުވާލު ކުރެއްވި، ދެން ކޮން ބައެއްތޯ މުސްލިމުންގެ ތެރެއިން އެ ހަނގުރާމައިގަ އެއްވެސް ޢުޛުރެއް ހުށަނޭޅުމުގެ ސަބަބުން އެކަލޭގެފާނަށް ޖެހިވަޑައިގެންނެވި ގޮތަށް ޢަމަލު ކުރައްވަން ޖެހިވަޑައިގެންނެވި. އެކަލޭގެފާނަށް ޚަބަރު ދެންނެވި، އެއީ މުރާރަތު ބުނު ރަބީޢާ، ހިލާލު ބުނު އުމައްޔާ ވެސް ތިފަދައިންނޭ ދެންނެވި. މި ތިން ބޭކަލުންގެ ޢުޛުރެއް ނެތްކަމަށް އެބޭކަލުން ދެންނެވި. އެހެންވެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ އެބޭކަލުންނާ ވާހަކަ ނުދެއްކުމަށް، ގުޅުން ކަނޑާލުމަށް. އަދި އެކަލޭގެފާނު ވިދާޅުވަނީ، މި ތިން ބޭކަލުންގެ ތެރެއިން ތިމަންކަލޭގެފާނަކީ އެންމެ ޒުވާން ބޭފުޅާއޭ. އަނެއް ދެ ބޭފުޅުން ގޭގަ ކީރިތި ކުރެއްވުމަށް ތިއްބެވިއޭ. ގޭގަ ނަމާދުކޮށް މިސްކިތަށް ޙާޟިރު ނުވެ، ގޭގަ ކީރިތި ކުރެއްވުމަށް ތިއްބެވިއޭ. އެހެންނަމަވެސް ތިމަންކަލޭގެފާނު މިސްކިތަށް ވަޑައިގެން މީސްތަކުންނާއެކީ ނަމާދު ކުރައްވަމޭ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން އައްސަލާމު ޢަލައިކުމްއޭ ކިޔާ ސަލާމް ވެސް ދަންނަވަމޭ. އަދި އެކަލޭގެފާނު ވިދާޅުވަނީ ތިމަންކަލޭގެފާނަށް ޔަގީނެއް ނުވޭ އެކަލޭގެފާނު ސަލާމްގެ ޖަވާބު ދެއްވާ ކަމެއް، އެކަލޭގެފާނުގެ ތުންފަތްޕުޅު ޙަރަކާތް ކުރައްވާ ކަމެއް ޔަގީނެއް ނުވޭ. އާދެ، އެއަށްފަހު އެކަލޭގެފާނު ވަޑައިގެންނެވުނީ. އާދެ، އެގޮތުގަ ހުންނެވުނިކޮށް އެކަލޭގެފާނުގެ އެންމެ ގާތް ރަޙުމަތްތެރިޔާ، އެކަލޭގެފާނުގެ ބޮޑުބޭބެ ދަރިކަލުން އަބޫ ޤަތާދާ. އާދެ، ދޮރުން ޓަކި ޖެހުމުން ދޮރަކުން ސަލާމަށް ޖަވާބެއް ނުދޭ. އެހެންވެ އެކަލޭގެފާނު ފުރާޅުމަތިން، ފާރުމަތިން އަރާވަޑައިގެން އަބޫ ޤަތާދާއަށް ސަލާމް ގޮވަނީ. ސަލާމްގެ ޖަވާބެއް ނުދެއްވާ. ސަލާމްގެ ޖަވާބެއް ނުދެއްވާ. އެހެންނަމަވެސް އެފާނު ވިދާޅުވަނީ، فوالله أنشدك الله هل تعلمني أحب الله ورسوله. ﷲ ގަންދީ ބުނަމޭ، ތިބާ އެނގިވަޑައިގަންނަވާނެ، ސުވާލު ކުރައްވަނީ، ތިމަން ﷲ އާ އެކަލާނގެ ރަސޫލާ ދެކެ ލޯބިވާކަން ކަލޭގެފާނަށް އެނގިވަޑައި ނުގަންނަވާ ހެއްޔޭ؟ އެކަލޭގެފާނު އެއްވެސް އެއްޗެއް ވިދާޅެއް ނުވޭ. މިގޮތަށް ތިން ފަހަރު ވިދާޅުވުމުން އަބޫ ޤަތާދާ ވިދާޅުވަނީ، الله ورسوله أعلم. ﷲ އޭ މޮޅަށް ދެނެވޮޑިގެން ވަނީ، އަދި އެއަށްފަހު އެކަލާނގެ ރަސޫލާއޭ. އާދެ، މިގޮތަށް އަބޫ ޤަތާދާ އެކަލޭގެފާނުގެ އެންމެ ގާތް އެކުވެރިޔާ ވިދާޅުވުމުން، އެކަލޭގެފާނު ކީރިތި ކުރެއްވުނު، އެކަލޭގެފާނުގެ ދެލޯފުޅުން ކަރުނަ އޮހިގެން ދިޔަ. ދެން އެއަށްފަހު އެކަލޭގެފާނު އެނބުރި ވަޑައިގެންނެވި. އާދެ، މިގޮތަށް 40 ރޭ ވަނީ. އެއަށްފަހު 40 ރޭވުމުން އިތުރު އިމްތިޙާނެއް އަންނަނީ. އިތުރު އިމްތިޙާނެއް އަންނަނީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވަނީ އެބޭކަލުންގެ އަނބިންނާވެސް ކައިރި ނުވުމަށް، އަނބިފިރިކަމުގެ ގުޅުން ނުބޭއްވުމަށް އަމުރު ކުރައްވަނީ. އާދެ، އެ ބޭކަލަކު ވަޑައިގެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެ ޚަބަރު ދެއްވަނީ. ދެއްވުމުން ކަޢުބު ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންނަ އަންހެނުން ވަރިކުރަންވީތޯއޭ؟ ނުވަތަ އޭނަގެ ވަގުތީ ގޮތުން އެއްފަރާތްވާންވީތޯއޭ؟ އެކަލޭގެފާނަށް ދެންނެވެނީ ވަގުތީ ގޮތުން އެއްފަރާތްވުމަށް، އަނބިފިރިކަމުގެ ގުޅުން ނުބޭއްވުމަށް. ދެން އެކަލޭގެފާނު އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ފޮނުއްވާލަނީ އެކަނބަލުންގެ މަންމައިންގެ ގެޔަށް. އާދެ، އެއަށްފަހު ދެން މިއަންނަނީ ސިޓީއެއް. ކާފަރު ރަސްކަލެއް މި ފޮނުއްވަނީ ސިޓީއެއް މީހަކު އަތަށް ދީފަ، ތިމަންނަ އަޑުއަހައިފީމޭ ކަލޭގެފާނުގެ ސާހިބު މީހާ މުޙައްމަދުގެފާނު ކަލޭގެފާނާ ގުޅުން ކަނޑާލައިފި ކަމަށް. ތިމަންމެން ކައިރިއަށް އަންނާށޭ، ގުޅުން ދަމަހައްޓާނަމޭ، ހެޔޮކޮށް ހިތާނަމޭ. އެހެންނަމަވެސް އެކަލޭގެފާނު ދަންނަވަނީ ތިމަން ކަލޭގެފާނަށް އެނގިއްޖެ މީ އަނެއް ބޮޑު އިމްތިޙާނުކަން އެނގިއްޖެ. އެ ސިޓީ އަންދާލައްވަނީ. އެއަށްފަހު 50 ވަނަ ވީރޭ. އެކަލޭގެފާނު ގެއެއްގެ ފުރާޅުމަތީގަ ފަތިސް ނަމާދު ކުރައްވަނީ. ފަތިސް ނަމާދު ކުރައްވައިގެން އެކަލޭގެފާނު ޒިކުރު ކިޔުމުގަ އިންނަވަނިކޮށް، މީހަކު ގޮވާލާފަ ގޮވާލާ އަޑު އަންނަނީ. ބާރަށް އަންނަ މީހަކު ގޮވާލާ އަޑު އިވެނީ، ކަޢުބު ބިން މާލިކޭ، أبشر، އުފާ ފާޅުކުރާށޭ. އުފާވެރިކަން ފާޅުކުރާށޭ. އެ ހިސާބަށް އެކަލޭގެފާނަށް އެނގިވަޑައިގެންނެވި ﷲ ތަޢާލާ އެކަލޭގެފާނުގެ ތައުބާ ބާވާލެއްވީ ކަމަށް. އެއަށްފަހު އެކަލޭގެފާނު ސަޖިދައަށް ތިރިވަޑައިގެންނެވި. އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެންނެވި. އާދެ، އެ 50 ދުވަސް އެގޮތުގަ އެކަލޭގެފާނު ދެމިހުންނެވީ ދޮގު ނެހެދުމަށް ތެދުވެރިވާން ވެގެން. އާދެ، އެހެންވެ އެކަލޭގެފާނު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ދެންނެވީ، يا رسول الله، އޭ ﷲ ގެ ރަސޫލާ، إن الله إنما نجاني بالصدق. ހަމަކަށަވަރުން ﷲ ތަޢާލާ މި އަޅާ ސަލާމަތް ކުރެއްވީ ތެދުވެރިކަމުގެ ސަބަބުންނޭ. وإن من توبتي، ތިމަން ކަލޭގެފާނަށް ﷲ ތަޢާލާ ތައުބާ ލެއްވުމުގެ ސަބަބުން، ألا أحدث إلا صدقا ما بقيت، ތިމަންނަ ޢަޒުމް ކަނޑައަޅަމޭ، ތިމަންނަ ދުނިޔޭގަ ދެމިހުރިހާ ހިނދަކު ތެދު ބަހުން މެނުވީ ވާހަކަ ނުދެއްކުމަށް ތިމަންނަ ޢަޒުމް ކަނޑައަޅަމޭ. އާދެ، މީ އެބޭކަލުންގެ ވާހަކަ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެބޭކަލުންގެ ވާހަކަ ގެންނަވާފަވޭ. ﷲ ވަޙީ ކުރައްވަނީ، لقد تاب الله على النبي والمهاجرين والأنصار. ހަމަކަށަވަރުން ﷲ ތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދި މުހާޖިރުންނާ އަންޞާރީ އެބޭކަލުންނަށް ތައުބާ ލެއްވިއޭ. الذين اتبعوه في ساعة العسرة. އެބޭކަލުންނަކީ ދަތިކަމުގެ ވަގުތުގަ އެކަލޭގެފާނަށް ތަބާވެވަޑައިގެންނެވި ބޭކަލުންނޭ. من بعد ما كاد يزيغ قلوب فريق منهم. އެބައިމީހުންގެ ތެރެއިން ބައެއްގެ ހިތްތައް ތެދުމަގުން އެއްކިބާވެ ދިއުމަށް ގާތްވުމަށްފަހުގެ ޝައްކު އުފެދުނު. ثم تاب عليهم. ދެން ﷲ ތަޢާލާ އެބޭކަލުންނަށް ތައުބާ ލެއްވިއޭ. إنه بهم رءوف رحيم. އެކަލާނގެއީ އެބައިމީހުންނަށް ނުހަނު އޯގާވަންތަ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އަދި މީ ތައުބާ ސޫރަތުގެ 117 ވަނަ އާޔަތް. އެއަށްފަހު ﷲ ވަޙީ ކުރައްވަނީ 118 ވަނަ އާޔަތުގަ، وعلى الثلاثة الذين خلفوا. އާދެ، ހަނގުރާމައަށް ދިއުމަށް ފަސްޖެހުނު ތިން މީހުންނަށް ތިމަން އިލާހު ތައުބާ ލައްވައިފީމޭ. حتى إذا ضاقت عليهم الأرض بما رحبت وضاقت عليهم أنفسهم. ﷲ ސިފަކޮށްދެއްވަނީ އެބައިމީހުންގެ ޙާލަތު، މިއޮތް ބިންގަނޑު ތަނަވަސްވުމާއެކުގައިވެސް އެބައިމީހުންނަށް އެ ބިން ދަތިވި. އަދި އެބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށް އެބައިމީހުންނަށް ދަތިވެގެން ދިޔަ. މާނައަކީ މުސްލިމުން ގުޅުން ކަނޑާލުމުގެ ސަބަބުން ދާނެ ތަނެއް ނޭނގި، ނުވަތަ އެބައިމީހުންނަށް ދަތިވެގެން ދިޔަ ގޮތް ﷲ ސިފަކޮށްދެއްވަނީ. وظنوا أن لا ملجأ من الله إلا إليه. އަދި އެބައިމީހުން ޔަޤީން ކުރިއޭ، ﷲ ގެ ޙަޟްރަތަށް ﷲގެ ނުރުއްސެވުމުން ސަލާމަތްވުމަށް ދާން އޮތް ހަމައެކަނި ފަރާތަކީ ﷲގެ ޙަޟްރަތު ކަމަށް. ثم تاب عليهم ليتوبوا. ﷲ ތަޢާލާ އެބައިމީހުންގެ މައްޗަށް ތައުބާ ލެއްވިއޭ. إن الله هو التواب الرحيم. ހަމަކަށަވަރުން ﷲއަކީ ގިނަގިނައިން ތައުބާ ލައްވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. އެއަށްފަހު ﷲ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ. اتقوا الله، ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ. وكونوا مع الصادقين، ތިޔަބައިމީހުން ތެދުވެރިންނާ އެކީގަ ވާށޭ. ތިޔަބައިމީހުން ތެދުވެރިންނާ އެކީގަ ވާށޭ. ބަހާ ޢަމަލުން ތެދުވެރިންނާ އެކީގަ ތިޔަބައިމީހުން ވާށޭ. އެހެން ލޯބިވެތި އަޚުންނޭ، މި ތެދު ހެދުމުގެ ސަބަބުން އެތަކެއް ދުވަސްތަކެއް ތަޙައްމަލު ކުރި، 50 ދުވަސް އެ ތަޙައްމަލު ކުރި ތެދުވެރިވުމުގެ ސަބަބުން އޭގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ ކީރިތި ޤުރުއާނުގަ ޤިޔާމަތަށް ދާންދެން އެ ކިޔެވޭ ފޮތުގަ އެބޭކަލުންގެ ވާހަކަ ﷲ ޛިކުރު ކުރެއްވުން. އެބޭކަލުންގެ ވާހަކަ ﷲ ތަޢާލާ ވަނީ ޛިކުރު ކުރައްވާފަ. އެހެން ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ތެދުވެރިންނާ އެކީގަ ވާނީ. ބައެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މީހާ ވާނީ އޭނަގެ އެކުވެރިޔާގެ ދީން މަތީގެ، އޭނަގެ އެކުވެރިޔާގެ ދީން މަތީގެ. މާނައަކީ އޭނަ އެކުވެ އުޅޭ މީހުންނަކީ އެއީ ގޯސް، ނުބައި، ދޮގުހަދާ ބައެއްކަމުގަ ވާނަމަ، އޭނަވެސް އެމީހުންނާ ޖެހިގެން ހަލާކުވެގެން ދާނެ. އޭނަ ވާނީ އެމީހުންނާ އެކީގަ. އެހެން ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ތެދުވެރިވާން ޖެހޭނެ. ތެދުވެރިކަމަކީ އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ސުވަރުގެ ދެވޭނެ ކަމެއް. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ومن يطع الله والرسول، ﷲއަށާ އެކަލާނގެ ރަސޫލާއަށް ކިޔަމަންތެރިވާ މީހާ، فأولئك مع الذين أنعم الله عليهم، އެބައިމީހުން ވާނީ ﷲ ތަޢާލާ ނިޢުމަތް ދެއްވި، މާނައަކީ ސުވަރުގެ ވެއްދެވި މީހުންގެ ތެރެއިންނޭ، من النبيين، ނަބިއްޔުންނާ، والصديقين، ތެދުވެރިންނާ، والشهداء، ޝަހީދުންނާ، والصالحين، އަދި ޞާލިޙުންނާ، وحسن أولئك رفيقا، އެބޭކަލުންނަކީ ސުވަރުގޭގަ އެކުވެރިންކަމުގަ ހާދަހާ ރަނގަޅު ބައެކޭ. މި ބޭކަލުންނާ އެކީގަ ވާނެ. ތެދުވެރިންނާ، ނަބިއްޔުންނާ، ޞިއްދީޤުންނާ، ޝަހީދުންނާ މީ އެކީގަ ސުވަރުގޭގަ ވާނެ ބައެއް. އެހެން ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ބަހާ ޢަމަލުގަ އަޅުގަނޑުމެން ތެދުވެރިވާން ޖެހޭނެ. އެހެންވީމަ ޤިޔާމަތް ދުވަހުން އޭނާޔަށް ފައިދާ ކުރާނެ އެ ތެދުވެރިކަން. އެ ތެދުވެރިކަމުގެ ސަބަބުން އޭނާޔަށް ފައިދާ ކުރާނެ. ﷲ ވަޙީ ކުރައްވަނީ، قال الله هذا يوم ينفع الصادقين صدقهم. ﷲ ވަޙީ ކުރައްވަނީ، އެދުވަހުން ވަޙީ ކުރައްވާނެ ޤިޔާމަތް ދުވަހުން، މިދުވަހަކީ ތެދުވެރިންނަށް އެބައިމީހުންގެ ތެދުގެ ސަބަބުން މަންފާ ކުރާނެ ދުވަހެއް. لهم جنات تجري من تحتها الأنهار. އެބައިމީހުންނަށް އެތަންތާގެ ދަށުން ފެން އާރުތައް ހިނގަ ހިނގާ ހުންނަ ކޯރުތަކެއްވޭ. خالدين فيها، ދާއިމަށް އެތަނުގަ ދެމިގެންވާ ޙާލު. رضي الله عنهم، ﷲ ތަޢާލާ އެއުރެން ދެކެ ރުހިވޮޑިގެންފިޔޭ. ورضوا عنه، އަދި އެބައިމީހުން ވެސް ﷲ ދެކެ ރުހުނޭ. ذلك الفوز العظيم، އެއީ ބޮޑުވެގެންވާ ކާމިޔާބީއަކީ. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ތެދުވެރިވާން ޖެހޭނީ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުންނޭ ބައްލަވާ، މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ބަހާ ޢަމަލުގަ ތެދުވެރިވާ މީހުންގެ އަދަދު ވަރަށްވެސް މަދު. ބައެއް މީހުންނަކީ އެއްވެސް ސަބަބެއް ނެތްކަމުގަ ވީނަމަވެސް ދޮގު ހަދާ މީހުން. އެއްވެސް ސަބަބެއް ނެތް. ދޮގު ހަދަން ސަބަބެއް ނެތް. އެހެންނަމަވެސް ދޮގު ހެދުމުގެ ސަބަބުން އެ ދޮގު ހަދަން އާދަވެފައިވާ މީހުން. އެއްވެސް ކަހަލަ މަޤްބޫލު ސަބަބެއް ނެތި. ކޮބާހޭ މަންމަ؟ މަންމަ އޮތް ގޭގަ. އެހެންނަމަވެސް އޭނަ ބުނަނީ ނޫން އެހެން ތަނެއްގަ. ދޮގު ހެދުމުގެ ސަބަބުން އޭނަ ވަނީ ކައްޛާބު، ދޮގުވެރިއެއް ގޮތުގަ ﷲ ތަޢާލާ ފާހަގަކުރައްވާފަ. އެހެންވެ ޙަދީޘްގަ މި އަންނަނީ، إن الصدق يهدي إلى البر، ތެދުވެރިކަމަކީ ހެޔޮކަމަށް މަގުފަހިކޮށްދޭ ކަމެކޭ. وإن البر يهدي إلى الجنة، އެ ތެދުވެރިކަން، އެ ހެޔޮކަންތައްތައް މަގު ދައްކައިދެނީ ސުވަރުގެއަށޭ. އެހެންވެ ތެދުވެރިކަމަކީ ސުވަރުގެ މަގު ދައްކައިދޭ ކަމެއް. އެފަހު ޙަދީޘްގަ މި އަންނަނީ، وإن الرجل ليصدق حتى يكتب عند الله صديقا. މީހާ ތެދު ހެދުމުގަ ވާކަމުގަ ވާނަމަ، ﷲގެ ޙަޟްރަތުގަ ލިޔުއްވޭނެ ތެދުވެރިއެކޭ. މީނަކީ ތެދުވެރިއެކޭ. އެހެންވީމަ އޭނަ ދައްކާ ވާހަކަޔަކާ މެދު މީސްތަކުން ޝައްކެއް ނުކުރާނެ. އަނެއް މީހާ ޚިލާފަށް އޭނަ ދައްކާ ވާހަކައެއް ކަމުގަ ވާނަމަ މީހުން އެ ތެދުކަމުގަ ބަލައިގަންނާނެ. ﷲގެ ޙަޟްރަތުގަ މިވެނި އެވެނި މީހަކީ ތެދުވެރިއެއް ކަމުގަ ލިޔުއްވިއްޖިއްޔާ، އޭނަގެ މަޤްބޫލުކަން އޭނައަށް އިތުބާރު ކުރާނެ ޚަލްޤުތަކުން. އެފަހު ޙަދީޘްގަ މި އަންނަނީ، وإن الكذب يهدي إلى الفجور، ދޮގު މަގު ދައްކައިދެނީ ނުބައި ކަންތައްތަކަށޭ. وإن الفجور يهدي إلى النار، އަދި ނުބައި ކަންތައްތައް މަގު ދައްކައިދެނީ ނަރަކަޔަށް. وإن الرجل ليكذب حتى يكتب عند الله كذابا. މީހާ ދޮގު ބުނުމުގަ ހުރޭ، އޭނަ ދޮގު ހަދާލެއް ގިނަކަމުން ﷲގެ ޙަޟްރަތުގަ ލިޔުއްވެނީ މީނަޔަކީ ދޮގުވެރިއެއް ކަމަށް. އެއަށްފަހު މީސްތަކުން އޭނަ ދައްކާ ވާހަކައެއް ގަބޫލެއް ނުކުރާނެ. ކިތަންމެ ތެދު ވާހަކައެއް ދެއްކި ކަމުގަ ވީނަމަވެސް ގަބޫލެއް ނުކުރާނެ. އެހެން ލޯބިވެތި އަޚުންނޭ، ﷲ ދެކެ މީހަކު ލޯބިވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާގެ އެންމެ ޝަރަފްވެރި މަލާއިކަތާ ޖިބްރީލް ޢަލައިހިއްސަލާމް އުޑުތަކުގެ އަހުލުވެރިންގެ ގޮވާލައްވާ، ﷲ މިވެނި މީހަކު ދެކެ ލޯބިވެޑިގެންފިޔޭ. ތިޔަބައިމީހުން ވެސް އޭނާ ދެކެ ލޯބިވާށޭ. ހަމަ އެގޮތަށް ﷲ ކޯފާވެއްޖެ ކަމުގަ ވީ ނަމަވެސް، ﷲގެ ރުހިވެޑުގަތުން، ﷲގެ ލޯބި ލިބުމުން ދުނިޔެމަތީގަ އޭނަ މަޤްބޫލު މީހަކަށް އެ ވަނީ. ދުނިޔެމަތީގަ އޭނަ ދެކެވޭ ވާހަކަ މީސްތަކުން ޤަބޫލު ކުރަނީ، ތެދުވެރިއެއް ކަމުގަ ވަނީ. ހަމަ އެގޮތަށް ﷲގެ ކޯފާ ޙައްޤުވެއްޖެ ކަމުގަ ވާނަމަ، މީސްތަކުން އޭނަ ދެކެ ރުޅިއަންނަނީ. އޭނައަކީ މަޤްބޫލު މީހެއް ނޫން. އެހެންވީމަ ލޯބިވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑު ވަރަށް ސަމާލުވާން ޖެހޭނެ. ބައެއް މީހުން، މީހުން މަޖާކޮށް ހެއްވުމަށްޓަކާ ވެސް ދޮގު ހަދާ. އެއީ ހަމައެކަނި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން ތެދުވެރިކަމަކީ ހަމައެކަނި ދުލުން ބުނާ ބަހެއް ނޫން. އޭނަގެ ޢަމަލުން ވެސް ދައްކައިދޭ ކަމެއް. އޭނަގެ ޢަމަލުން ވެސް ދައްކައިދޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވާން ޖެހޭނެ ތެދުވެރިން ކަމުގަ. އޭރުން އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގަ، އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުގަ ﷲ ތަޢާލާ ބަރަކާތް ލައްވާނެ. ބައްލަވާ، ވިޔަފާރި ކުރާ ދެމީހެއްގެ ވާހަކަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ އަންނަނީ، البيعان بالخيار ما لم يتفرقا. ވިޔަފާރި ކުރާ ދެމީހުން، ގަންނަ މީހާޔާ ވިއްކާ މީހާ، މި ދެމީހުން ވަނީ އިޚްތިޔާރު ލިބިގެންނޭ ވިޔަފާރި ދެމެހެއްޓުމަށްޓަކާ ނުވަތަ ވިޔަފާރި ރޫޅާލުމަށްޓަކާ އިޚްތިޔާރު ލިބިގެންނޭ އެ މަޖިލީހުގަ ތިބޭ ހިނދަކު. ދެމީހުން ތެދު ހަދާ، އޭގަ ހުރި ޢައިބު ކަންތައްތަކެއް، އެ ވިއްކާ އެއްޗެއްގެ ހުރި ޢައިބު ކަމެއް، ގޯސް ކަމެއް ހުރިއްޖެ ކަމުގަ ވާނަމަ، އެކަމެއް ބުނެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ތަޢާލާ އޭގަ ބަރަކާތް ލައްވައޭ. އެހެންނަމަވެސް، އޭގަ ހުރި ޢައިބުތައް ފޮރުވާ، އެ ވިއްކާލަން ބަޔާން ނުކޮށް، އެ ވިއްކާލަން އުޅެއްޖެ ކަމުގަ ވާނަމަ، فإن كتما وكذبا، ދޮގު ހަދާ، އެ ފޮރުވާފި ކަމުގަ ވާނަމަ، އޭގެ ހުރި ކަމެއް ސިއްރުކޮށްފި ކަމުގަ ވާނަމަ، محقت بركة بيعهما، އެބައިމީހުންގެ ވިޔަފާރީގަ ބަރަކާތް ނެތި ކުރައްވޭ. މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ކުރާ އެންމެ ކަންތައްތަކުގަ، އެންމެހާ ކަންތައްތަކުގަ ބަރަކާތް ހުރުމާ ނެތުން ވެސް މި ބިނާވެގެން ވަނީ މި ތެދުވެރިވުމުގެ މައްޗަށް. އެހެންވީމަ ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ތެދުވެރިވާންވީ. އަޅުގަނޑުމެން ތެދުވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް އެތަކެއް ގުނަޔަށް އިތުރުވެގެންދޭ، އެތަކެއް ދަރަޖަތަކަށް މާތްކުރެވިގެންދޭ. އެހެންވެ ޙަދީޘްގަ މި އަންނަނީ، من سأل الله تعالى الشهادة بصدق، މީހަކު އޭނާ މި އެދެނީ ﷲގެ މަގުގަ ޝަހީދުވެގެން ދިޔުމަށް ތެދުވެރިކަމާއެކީގަ. ތެދުވެރިކަމާއެކީގަ އޭނަ މި އެދެނީ ތިމަންނަކީ ﷲގެ މަގުގަ ޝަހީދުވެގެން ދާ މީހެއްކަމަށް ވުމަށް. އެ ތެދުވެރިކަމުގެ ސަބަބުން، بلغه الله منازل الشهداء، ﷲ ތަޢާލާ ޝަހީދުންގެ ދަރަޖައިން އޭނަ މަތިވެރި ކުރައްވާނެ، ފޮނުއްވާނެ. وإن مات على فراشه، އޭނަގެ ތަންމަތީގަ، އެނދުމަތީގަ އޭނަ މަރުވިކަމުގަ ވީނަމަވެސް، ހަނގުރާމަޔަށް ނަގޮސް ގޭގަ މަރުވިކަމުގަ ވީނަމަވެސް، ޝަހީދުންގެ ދަރަޖައަށް އޭނަ އެބަ މަތިވެރި ކުރެއްވޭ، އޭނަގެ ތެދުވެރިކަމުގެ ސަބަބުން، އެ ނިޔަތުގެ ސަބަބުން، އެ ތެދުވެރި ނިޔަތުގެ ސަބަބުން. އެހެންވީމަ ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ތެދުވެރިވާންވީ، އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ހުރި ވަރަށް ބައިވަރު މައްސަލަތައް ހައްލުވެގެންދާނެ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ އެތަކެއް ޚަބަރުތަކެއް ތެދެއް ދޮގެއް ނޭނގެ. ޚަބަރެއް ކިޔާލުމުން އެއީ ތެދުކަން ދޮގުކަން ނޭނގޭނެ މީހަކަށް މިއަދަކު. އެހެންވީމަ ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ތެރޭގަ އޮންނަ އިތުބާރު އަޅުގަނޑުމެންނަށް ހިފެހެއްޓެނީ، މުސްލިމުންގެ ތެރޭގަ އޮންނަ އިތުބާރު ހިފެހެއްޓި، މުސްލިމް އެއްބަޔަކު އަނެއްބަޔަކަށް އިތުބާރު ކުރާ ރަނގަޅު މުޖްތަމަޢެއް ކަމުގަ ވެގެން ދާނީ މި ކަމުގަ، މި ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެން ތެދުވެރިވެގެން. ދުޢާއަކީ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަކީ ތެދުވެރިން ކަމުގަ ލެއްވުން، އަދި އަޅުގަނޑުމެންނަށް ސުވަރުގޭގެ މަތިވެރި ދަރަޖަ ދެއްވުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.